लाख और 55,000 करोड़ का खर्चा हुआ था 10 साल में। जब मोदी जी की सरकार आई मई 2014 में और नई प्रधानमंत्री की योजनाओं पे काम शुरू हुआ, ये काम जून 2015 से आरंभ हुआ। और मैं आपको बड़े फख्र से कहना चाहता हूँ, मुझे बहुत गर्व है, बहुत प्रसन्नता है कि अभी इन योजनाओं को का 4 साल भी समय नहीं हुआ है, जून के महीने में 4 साल पूरे होंगे। और इन 4 वर्षों में, जबकि पिछली सरकार के 10 वर्ष में 1,55,000 करोड़ खर्च हुआ था, इन 4 वर्ष में 9,65,000 करोड़ का खर्चा किया है। ये 6 गुना ज्यादा है और ये काम अभी चल रहा है। अब इन योजनाओं के बारे में आपको एक एक दो दो मिनट बता दूं। स्वच्छ भारत मिशन, जब अगस्त 15 को मोदी जी रेड फोर्ट में देश को एड्रेस कर रहे थे, उन्होंने कहा था कि ये उनकी इच्छा है और उनकी ड्रीम है कि जब हम महात्मा गांधी का 150वीं बर्थ एनिवर्सरी सेलिब्रेट करेंगे 2 अक्टूबर 2019 को, तो वो चाहते थे कि हिंदुस्तान एकदम ओपन डेफिकेशन फ्री हो जाए और सॉलिड वेस्ट मैनेजमेंट हो जाए सारे देश भर में। उस समय मेरे कुछ मित्र जो लेफ्ट विंग लिबरल आइडियोलॉजी के थे, उन्होंने कहा कि क्या ये शौचालय बनाने की बात जो है ये इतनी महत्वपूर्ण है कि नए इलेक्टेड प्रधानमंत्री इसके बारे रेड फोर्ट से चर्चा कर रहे हैं। उस समय भी मैंने कहा था कि ये सबसे जरूरी कार्यक्रम होगा। महात्मा गांधी जी ने, आपको याद हो, 1916 जब वो बनारस हिंदू यूनिवर्सिटी में भाषण दे रहे थे, उन्होंने कहा था कि स्वच्छता जो है वो स्वतंत्रता के आंदोलन से भी ज्यादा महत्वपूर्ण है। और आज हम सबको खुशी होती है, इसलिए नहीं क्योंकि शौचालय बनाए गए हैं लोगों के घरों में, पब्लिक कम्युनिटी टॉयलेट्स में, वो तो खुशी की बात है ही, पर एक और बड़ी बात है, वो ये है कि ये जो स्वच्छता का कार्यक्रम माननीय प्रधानमंत्री जी ने आरंभ किया था 2014-15 अगस्त को, ये आज एक जन आंदोलन बन गया है। मैं भारत में जहां भी जाता हूं, महिलाएं, जो आपको याद होगा स्वतंत्रता के समय हम सत्याग्रही नाम का शब्द इस्तेमाल करते थे, अब कई स्वच्छग्रही आते हैं, एक नई भाषा शुरू हो गई है। और ये स्वच्छता के आंदोलन जो है जन आंदोलन बन गया है। और बड़ी मुझे खुशी होती है कि कई स्टेट्स, जिसमें आपकी भी है, एकदम 100% ओपन डेफिकेशन फ्री हो गई है। प्रधानमंत्री आवास योजना, प्रधानमंत्री जी ने कहा था कि उनकी इच्छा है कि 2022 तक हर एक भारतीय नागरिक को अपना घर होना चाहिए। हमने एक डिमांड असेसमेंट की थी और उसके अनुसार हमें ये नतीजा मिला कि हमें 2022 तक करीबन 1 करोड़ या 10 मिलियन नए आवास बनाने होंगे। मुझे बहुत खुशी होती है आपको आज बताते हैं कि अभी 2022 तो बहुत दूर है, अभी 2019 शुरू हुआ है। 1 करोड़ में से या 10 मिलियन में से हमने ऑलरेडी 79 लाख आवास के सैंक्शन दे दी है। और मुझे पूरी उम्मीद है इस साल, अगले इस महीने, अगले वर्ष 2020 के मार्च तक, जब 3 वर्ष बचेंगे टारगेट पे, हम पूरे 1 करोड़ सैंक्शन कर देंगे और इसमें से 60-70% की ग्राउंडिंग हो जाएगी और वो लाभार्थियों को मिल जाएंगे। प्रधानमंत्री आवास योजना की और भी बड़ी विशेष फीचर्स हैं, जो घर का टाइटल होगा वो घर की महिलाओं के नाम होगा। तब मैं आज जब आया इस बढ़िया शहर और इस कार्यक्रम में, मैंने यहाँ की जो स्टेट की अध्यक्षा हैं उनसे ये कहा, मैडम से, पद्मा जी से, कि मुझे बहुत खुशी है कि आप
यहाँ पे अध्यक्ष महिला है और आपने कैंडिडेट भी चुनी है वो भी महिला है, और जो हमारी प्रधानमंत्री आवास योजना की स्कीम है उसमें घर का टाइटल महिला के नाम होगा। इसके कई कारण हैं। सबसे जरूरी ये है कि अगर मान लीजिए कोई बाद में होता है महिला के नाम पर को जॉइंटली भी पुरुष और महिला के दोनों के नाम, जब हम प्रधानमंत्री आवास योजना के आंकड़े देखते हैं तो देश भर में बढ़िया तरीके से आवास की सैंक्शन हो रही है, ग्राउंडिंग हो रही है और लाभार्थियों को ये दिए भी जा रहे हैं। मुझे कभी कभी थोड़ी हैरानगी होती है कि सरकार से पैसा जो आता है जिसको हम सेंट्रल असिस्टेंस कहते हैं, कई स्टेट गवर्नमेंट्स ऐसी हैं जो पैसा लेके उनको अपनी स्कीम के अंदर इस्तेमाल कर लेते हैं। तो आपको शायद जानकारी होगी, एक कंट्रोलर और ऑडिटर जनरल जो हैं भारत के कॉन्स्टिट्यूशनल एक एंटिटी है CAG, उन्होंने भी अपने रिपोर्ट में ये कहा है कि जो सेंट्रल असिस्टेंस आई है वो कुछ स्टेट गवर्नमेंट्स अपने स्कीमों में यूज़ कर लेते हैं। एक यहाँ की भी ऐसी स्कीम है, मुझे लगता है उसका नाम शायद भागीरथी है, और उसमें वो पैसा यूज़ कर लेता है। देखिए, ये क्रेडिट लेने की जो बात है उस पर हमें सदा सावधान रहना चाहिए। अगर कोई स्कीम योजना जो है सेंट्रल गवर्नमेंट की योजना है जिसमें स्टेट गवर्नमेंट्स भी शामिल हैं, तो जब हम कोई आवास बनाते हैं और लाभार्थियों को देते हैं, ये मैं समझता हूँ बहुत ज़रूरी है वहाँ पे ये स्पष्ट करना कि इसका पैसा कहाँ से आया है और कैसे इस्तेमाल किया गया है। तो ये देखिए, इस समय चुनाव का मौसम है, मैं अपनी जो पॉजिटिव एजेंडा है उनके बारे में बात घंटों भर कर सकता हूं, मैं सिर्फ एक दो मिनट लूंगा मेरे मंत्रालय के स्कीम्स पे, फिर एक दो मिनट लूंगा बाकी स्कीम्स पे, फिर अगर आपकी इजाज़त हो तो मैं नेशनल सिक्योरिटी पे भी एक दो शब्द कह दूं, क्योंकि मैंने 40 साल एक दूसरे महकमे में काम किया है जहां पे विदेश और सुरक्षा नीति पे। ये अमृत की हमारी जो स्कीम है, कहने आए ना वाड़े भाषा आए ना इच्छे डेट उपन्यास ఏ స్థాయికి దిగజారుతున్నాయి అనేది మీరందరూ మాకంటే ఎక్కువ చూస్తారు. ఢిల్లీలో ఉండి మేము తెలుగు ఛానల్లో తక్కువ చూడొచ్చు, కానీ మీరు రోజు వాటిని చూస్తూ ఉన్నారు. మన నేను అనుకోకుండా ఒక క్లిప్ చూసిన, స్వయంగా ఓవైసీని చంకలో పెట్టుకుని రాజకీయం చేసేటటువంటి కేసీఆర్ బీజేపీని గురించి ఏమంటున్నాడు, హిందూగాళ్ళు బంధుగాళ్ళు. ఇదే ముఖ్యమంత్రి వాడాల్సినటువంటి భాష? భారతీయ జనతా పార్టీ నరేంద్ర మోడీ 130 కోట్ల మంది భారతీయులకి ప్రతినిధిత్వం వహించే పార్టీ ఎవరు ప్రధానమంత్రి అనుకున్నారు మిత్రులారా? నువ్వు స్వయంగా పచ్చి మతతత్వవాదులైనటువంటి మజ్లిస్ ఇత్తిహాదుల్ ముస్లిమీన్ పార్టీతో రాత్రి నీ బెడ్ పార్ట్నర్స్ చేసుకుని వాళ్ళని వాళ్ళతో రాజకీయ ఒప్పందాలు చేసుకుని బీజేపీ గురించి తప్పుడు మాటలు మాట్లాడడం. 130 కోట్ల మందికి బీజేపీ ప్రతినిధిత్వం వహిస్తుంది మిత్రులారా. కాశ్మీర్లో భారతదేశంలో అత్యధికంగా ముస్లింలు ఉండేటటువంటి రాష్ట్రం కాశ్మీర్, ఆ రాష్ట్రంలో 6 నెలల 8 నెలల క్రితం వరకు బీజేపీ అధికారంలో ఉంటూ వచ్చింది మిత్రులారా. అత్యధిక ముస్లింలు సమావేశాన్ని నిర్వహించుకోవడానికి ముఖ్యమైనటువంటి కారణము ఇద్దరు వ్యక్తులు మిత్రులారా. ఒకటి మన ప్రధానమంత్రి మోడీ గారు, రెండోది ఆయన యొక్క ప్రతినిధిగా ఈ రోజున పాలమూరు నియోజకవర్గం నుంచి నిలబడుతున్న మన ప్రియతమ నాయకురాలు అరుణమ్మ గారు. ఇక్కడ అరుణమ్మ గారిని అక్కడ మోడీ గారిని గెలిపించడం కోసం అని చెప్పి మనమందరము కూడా ఈ రోజున ఈ సమావేశాన్ని ఏర్పాటు చేసుకున్నాం. దేశంలో చాలా కొద్ది రోజుల్లో ఎన్నికలు ప్రారంభం కాబోతూ ఉన్నాయి. 11 ఏప్రిల్ నాడు మన ఆంధ్రప్రదేశ్, తెలంగాణ రెండు రాష్ట్రాల్లోనూ, అదేవిధంగా ఈశాన్య భారతదేశంలోనూ ఎన్నికలు ప్రారంభమవుతూ ఉన్నాయి. మొదటి విడత 7 విడతలుగా సాగే ఎన్నికలు 19 మే నాడు పూర్తి కాబోతూ ఉన్నాయి.
23 మే నాడు ఎన్నికల ఫలితాలు వెలువడబోతూ ఉన్నాయి. కానీ దేశంలో ఎక్కడికైనా వెళ్ళి మీరు ఎవరినైనా అడగండి, 23 మే నాడు వచ్చే ఫలితాలు ఏ విధంగా ఉండబోతున్నాయి అని అడిగితే అందరికీ ఈరోజునే తెలిసిన రిజల్ట్ ఇవ్వబోతున్నది అన్నది. ఎవరికీ సందేహం లేదు, మళ్ళా ఒకసారి 23 మే నాడు దేశ ప్రజలు మోడీ గారికి మళ్ళా పట్టం కట్టబోతూ ఉన్నారు. ఇది అందరికీ రిజల్ట్ తెలుసు. ఈ ఎన్నికల రిజల్ట్ ఆల్రెడీ అవుట్ అయిపోయింది మిత్రులారా. మరలా ఒకసారి దేశంలో మోడీ గారి ప్రభుత్వం ఏర్పడడం ఖాయము. ఇవాళ దేశంలో మోడీ గారి ప్రభుత్వాన్ని ఆపగలిగినటువంటి సత్తా కానీ సామర్థ్యము కానీ క్షమత కానీ ఏ ఒక్క పార్టీ దగ్గర కూడా లేదు మిత్రులారా. ఈరోజున పరిస్థితి చూడండి. మోడీ గారిని ప్రధానమంత్రిని కానివ్వము మేము అని పెద్ద పెద్ద ప్రకటనలు ఇస్తున్నటువంటి నాయకుల గురించి ఒకసారి జాగ్రత్తగా చూడండి. ఇందాక చెప్పినారే కేసీఆర్ గారు, నేనే కింగ్ మేకర్ అయితా అని చెప్తూ ఉన్నాడు. ఆయన పోటీ చేయటంలో ఎన్నికల్లో మమతా బెనర్జీ గారు బెంగాల్లో చెప్తూ ఉన్నారు మోడీ గారిని నేను ఆపేస్తా. ఆవిడ గారు పోటీ చేయడంలో ఢిల్లీలో కేజ్రీవాల్ గారు చెప్తున్నారు నేను మోడీ గారిని ఆపేస్తా. కేజ్రీవాల్ గారు పోటీ చేయడంలే. మోడీ గారిని ఆపుతాం ఆపుతాం ఆపుతామని చెప్పేవారు ఎవరు కూడా ఎన్నికల్లో దిగడానికి కూడా దమ్ము చూపించడంలే, సాహసం లేదు వాళ్ళకి మిత్రులారా. చంద్రబాబు నాయుడు గారు చెప్తున్నారు ఆయన కింగ్ మేకర్ అయిపోతాడంట. మన ఆంధ్ర తెలంగాణలో ఆల్రెడీ ఇద్దరు కింగ్ మేకర్లు. ఎవరి దుకాణం వారిది? ఆయన చంద్రబాబు నాయుడు గారు అక్కడి నుంచి విజయవాడ నుంచి బయలుదేరి కలకత్తా పోయి లంచ్ చేసి మమతా బెనర్జీ గారు. కానీ మోడీ గారు విశేషంగా ఇవాళ దేశంలో రూలింగ్ పార్టీగా 5 ఏళ్ల పాటు వారు చేసిన మంచి పరిపాలన కారణంగా మోడీ వేవ్ ఈ ఎన్నికల్లో మరలా తిరిగి వచ్చింది మిత్రులారా. 300కి పైగా స్థానాలను గెలుచుకుని బీజేపీ స్థిరమైన ప్రభుత్వాన్ని మళ్ళీ ఏర్పాటు చేయబోతున్నది. ఈ రోజున ప్రశ్న తెలంగాణలో ఏం కాబోతున్నది అని. 5 ఏళ్ల క్రితం ఈ రాష్ట్రం ఏర్పడినప్పుడు మనమందరము తెలంగాణ ప్రజలము ఎన్నో ఆశలతో ఎన్నో ఆకాంక్షలతో ఈ కొత్త ప్రభుత్వం వైపును ఎదురు చూసినాం. 5 ఏళ్ల తర్వాత ఈరోజు ఈ రాష్ట్రంలో పరిస్థితి ఏమండి? ఇందాక అరుణమ్మ గారు చెప్పినట్లుగా నిజాం యొక్క నిరంకుశమైనటువంటి పరిపాలనని తలదన్నేటటువంటి పరిపాలనని కేసీఆర్ ఈ రాష్ట్రంలో నడిపిస్తున్నాడు మిత్రులారా. ప్రజాస్వామ్యాన్ని హత్య చేస్తూ ప్రతిపక్ష పార్టీలని మనుగడ లేకుండా చేసే ప్రయత్నం చేస్తూ ఇదేదో తన యొక్క ఏకాధికారము ఏకాధిపత్యమైన పద్ధతులు ఈ రాష్ట్రాన్ని నడిపించే ప్రయత్నాన్ని కేసీఆర్ వాళ్ళు చేస్తూ ఉన్నారు మిత్రులారా. ఈ ఎన్నికలు కేసీఆర్ యొక్క అహంకారాన్ని అడగదొక్కడానికి ఒక మంచి అవకాశంగా మనం తీసుకోవాల్సిన అవసరం ఉంది మిత్రులారా. ఇవాళ ఎంత అహంకారం అంటే పట్టుమని దేశాల్లో 10 సీట్లు దేశాన్ని విచ్ఛిన్నం చేసేటువంటి ప్రయత్నం చేస్తున్నవే వాటి ఎదుర్కోవడానికి మోడీ మాత్రమే ఎదుర్కోగలటువంటి నమ్మకం. ప్రపంచ దేశాలన్నీ కూడా మన పుల్వామా దాడికి ఖండించి అన్ని ఏక ప్రాధన మోడీకి అండగా నిలిచినాయి, భారతదేశానికి అండగా నిలిచినాయి. అటువంటి సందర్భంలో ఈ దేశం కోసం మనమందరం కూడా ఈ రోజు పార్టీలకు అతీతంగా ఏకం కావాల్సిన అవసరం ఉంది, మోడీకి మద్దతు ఇవ్వాల్సినటువంటి అవసరం ఉందని చెప్పి సందర్భం నేను కోరుతా ఉన్నా. కార్యకర్తలు అనుకోవచ్చు అయ్యో రేపు మనకి ఎంబడే లోకల్ బాడీస్ వస్తాయేమో, మన ఈ బీజేపీ పార్టీకి ఇప్పుడు అరుణమ్మ ఎంబడ పోతే మనం మాకు ఏందో రేపు పొద్దున అనేటటువంటి ఆలోచన ఉండొచ్చు. ఆ యొక్క చిన్న చిన్న పదవుల కోసం మన దేశాన్ని పణంగా పెట్టద్దు అని నేను కోరుతా ఉన్నా. దేశాన్ని పణంగా పెట్టద్దు అని నేను కోరుతా ఉన్నాను. మిమ్మల్ని అందరినీ చేతులెత్తి నమస్కరించుకోవడం ఒకటే. ఈ
పాలమూరుకు న్యాయం జరగాలి అంటే, పాలమూరుకు న్యాయం జరగాలి అంటే కేంద్రంలో మోడీ గారి ప్రభుత్వం రావాలి. ఇక్కడ మీరంతా కూడా ఆదరించి పాలమూరు నుంచి 1999లో ఆనాడు బీజేపీ పార్టీ ఎలా గెలిపించి కేంద్రంలో ఎంపీగా పంపిండ్రో, ఈరోజు అధికారంలోకి మళ్ళీ రాబోతున్నది బీజేపీనే, మళ్ళీ మోడీనే ప్రధానమంత్రి కాబోతున్నాడు అనేటటువంటి విషయాన్ని మనం అందరము గ్రహించి ఆ 350 సీట్లలో పాలమూరు కూడా మేము ఎంపీగా పంపించామనేటటువంటి మాట మన పాలమూరు ఉండాలని చెప్పే విధంగా అందరం కష్టపడి ఈ యొక్క గెలుపును సాధించుకోవాలని చెప్పి మళ్ళీ సందర్భంగా కోరుతా ఉన్నా. ఈ గెలుపు కూడా పాలమూరుకు చాలా అవసరము. ఇంతకుముందు ఇక్కడ నుంచి పనిచేసినటువంటి కేంద్ర మంత్రులు ఈ పాలమూరు జిల్లాకు చేసినటువంటి విషయం ఒక చిన్న పనైనా ఏదైనా ఉందా? కేంద్రంలో పనిచేసింది 2 సార్లు పనిచేసింది జయపాలరెడ్డి గారు పాలమూరు జిల్లా నుంచి. నేనేమనంటే నేను పాలమూరు జిల్లా వాణి అని చెప్పాను, కేంద్రంలో 2 సార్లు మంత్రిగా ఉన్నాడు. ఈ పాలమూరు జిల్లా కానీ ఇక్కడ ఉన్నటువంటి ప్రజలకు కానీ ఈ ప్రాంతానికి కానీ ఏమైనా న్యాయం చేసిందని ఒక్కసారి మనం ఆలోచన చేయాల్సినటువంటి అవసరం ఉంది. ఆయన లాంటి స్వార్థపరులు కేవలం వాళ్ళ గెలుపు తప్ప తాను ఎట్లా గెలవాలనేటటువంటి కోరికతో తెలంగాణ కోరుకున్నాను, తెలంగాణ ప్రజల కోసం తెలంగాణ రావాలని తెలంగాణ కోరుకోలేదు. జైపాల్ రెడ్డి కేవలం తన యొక్క రాజకీయ స్వార్థానికి మాత్రమే తెలంగాణ కోరుకున్నానని చెప్పి సందర్భంగా నేను తెలియజేస్తా ఉన్నా. సమైక్యాంధ్ర అంటే నాకు తెలంగాణ ఓట్లు కూడా తెలంగాణ వస్తే తప్ప నేను ఎంపీ అయ్యే పరిస్థితి లేదు కాబట్టి తెలంగాణ కోరుకున్నాడు. కానీ ఏనాడు కూడా తెలంగాణ కావాలని ఆకాంక్షించినటువంటి వ్యక్తి కాదు అని చెప్పి సందర్భాన్ని నేను తెలియజేస్తా ఉన్నాను. ఎంతసేపు తన స్వార్థ చింతన ఏమైనా చేస్తాను.